వెంకట్ కోడూరి, తెలుగుదేశం కువైట్ గల్ఫ్ కౌన్సిల్ మెంబర్, తెలుగుదేశం. మామూలుగా అంటే వ్యక్తిగతంగా నేను నా ఫ్రెండ్స్తో బహ్రెయిన్ రావడం జరిగింది, కువైట్ నుంచి వయా సౌదీ. ఇక్కడికి వచ్చిన తర్వాత ఇక్కడ ఉన్న తెలుగుదేశం గల్ఫ్ కౌన్సిల్ మెంబర్ హరిబాబు గారిని, అలాగే తెలుగుదేశం అధ్యక్షుడు రఘునాథ్ బాబు గారిని, కార్యవర్గ సభ్యులందరినీ కలవడం జరిగింది. రాబోయే రోజుల్లో తెలుగుదేశం బలోపేతానికి వీళ్ళు చేస్తున్న కార్యక్రమాలు అవన్నీ చర్చించుకో. అలాగే గల్ఫ్ అధ్యక్షుడు రావి రాధాకృష్ణ గారు అమెరికా పర్యటనలో ఉండటం వలన ఆయన వ్యక్తిగతంగా కలవలేకపోవడం జరిగింది. వీలైనంత త్వరలో రాధాకృష్ణ గారిని కూడా కలిసి ఈ గల్ఫ్ ప్రాంతంలో తెలుగుదేశం పార్టీని ఏ రకంగా బలోపేతం చేయగలం, 2024లో తిరిగి చంద్రబాబు నాయుడు గారిని ముఖ్యమంత్రి చేసుకుని ఈ రాష్ట్రాన్ని సరైన దిశలో తీసుకెళ్లి భారతదేశంలో ఒక ఇంతకుముందు ఏదైతే ఆ భారతదేశంలో అగ్రస్థానంలో ఉందో అదే అగ్రస్థానంలో పెట్టడానికి చంద్రబాబు నాయుడు గారు అధికారంలోకి వస్తే తప్ప వేరే మార్గం లేదని చెప్పేసి, ఇప్పుడున్న పరిస్థితుల్లో రాష్ట్రం ఎటువంటి అప్పుల ఊపిలో కూరుకుపోతుందో మనం చూస్తూనే ఉన్నాం. కనీసం ఉద్యోగస్తులకి జీతాలు కూడా ఇవ్వలేనటువంటి పరిస్థితి. అలాగే రాష్ట్రంలో ఉన్నటువంటి ఆర్థిక అసమానతలు పెరగటం ద్వారా, లేకపోతే బడుగు బలహీన వర్గాలను ఏ రకంగా ఆర్థికంగా చేస్తున్నారో మనందరం చూస్తూనే ఉన్నాం. అలాగే మైనారిటీ వర్గాలకి వీళ్ళందరినీ కూడా ఎన్నో పథకాలు అమలు చేస్తామని చెప్పేసి అమలు చేయకుండా కేవలం నవరత్నాలు అనేటటువంటి కొన్ని పథకాలని అమలు చేస్తున్నామని చెప్పేసి వాళ్ళకున్నటువంటి విదేశీ విద్యను దూరం చేయడం కానీ, ఈ రకంగా బలహీన వర్గాలని అణగదొక్కాలనేటువంటి ప్రయత్నం చేస్తుంది. ఈ రోజున కార్పొరేషన్లు పెట్టి వాటి ద్వారా బలహీన వర్గాలను ఆర్థికంగా అభివృద్ధి చేయడం కంటే కూడా వాటిని అండగా పెట్టుకుని అప్పులు తీసుకొచ్చి రాష్ట్రాన్ని ఏ రకంగా చేస్తున్నారు మనందరం చూస్తున్నాం. ఓ పక్క అప్పులు తీసుకొస్తున్నారు, ఇంకో పక్క ఆస్తులు అమ్ముతున్నారు, ఒక పక్క ఇవన్నీ చేస్తూ ఈ రాష్ట్రంలో అభివృద్ధి ఏ రకంగా లేదు. అలాగే ఈ 3 ప్రాంతాలు అనేటటువంటి ఒక విభజనవాదాన్ని తీసుకురావడం ద్వారా ఈ ప్రజల్ని ఇప్పటికే మనం ఒకప్పుడు ఆంధ్రప్రదేశ్ని విడగొట్టుకుని మనం ఆర్థికంగా వెనుకబడుతున్నటువంటి టైంలో అమరావతిని రాజధానిగా చేసుకుని మనం ఒక రకంగా అభివృద్ధి చెందుతున్నప్పుడు, అలాగే కియా మోటార్స్ అనంతపురం కానీ, లేకపోతే సోలార్ పవర్ పార్క్ కర్నూలు కానీ, ఇవన్నీ చూసుకుని శ్రీ సిటీ ఇవన్నీ తీసుకుని, అలాగే మెట్రో జోన్ విశాఖపట్నం, ఒక పక్క మనం అన్ని అభివృద్ధి చేసుకుంటూ వెళ్తున్న ఈ అధికార వికేంద్రీకరణ అనేది బహుశా ఇది కొత్త వాదం. ఈ వాదం ద్వారా తెలుగు ప్రజల్ని విడదీయటమే తప్ప ఇంకొకటి కాదు. ఆర్థిక అసమానతలు చేయడానికి వివిధ ప్రాంతాలు అభివృద్ధి చెందాలని కోరుకోవడంలో తప్పులేదు, కానీ అధికార వికేంద్రీకరణ అనేది మొట్టమొదట ఈ భారతదేశంలో ఎక్కడా లేనటువంటి ఒక వాదన. అలాగే మనం ఒకసారి చరిత్ర కనుక చూసుకుంటే, ఒకప్పుడు మొహమ్మద్ బిన్ తుగ్లక్ ఏదైతే రాజధాని మార్చడం ద్వారా ఏ రకంగా ఢిల్లీ నుంచి దౌలతాబాద్ తీసుకురావడం, ఇవన్నీ ఆ రోజున మళ్ళీ తిరిగి ఢిల్లీ వెళ్ళడం, దాని ద్వారా ఎంత నష్టపోయింది ఇవన్నీ కూడా మనకు తెలుసు. చరిత్రను ఒకసారి అవగతం చేసుకోవాల్సినటువంటి అవసరం ఉంది. 13 జిల్లాలు ఉన్నటువంటి ఒక చిన్న రాష్ట్రంలో 3 రాజధానులు అనేటటువంటి ఒక అనైతికమైనటువంటి వాదన తీసుకొచ్చేసి ప్రజల్ని ఒక రకంగా కన్ఫ్యూజ్ చేయడం ద్వారా ఈ రాష్ట్రాన్ని రాజకీయంగా వాళ్ళ కబంధ హస్తాలు ఉంచుకోవాలనే ప్రయత్నం చేస్తున్నారు. ఇప్పటికే బలహీన వర్గాలు, మైనారిటీలు వాళ్ళకి జరిగిన అన్యాయాన్ని తెలుసుకున్నారు. ఎప్పుడైతే రాజకీయ అసమానతలు వస్తాయో, లేకపోతే రాజకీయ చైతన్యం, రాజకీయ సుస్థిరత లేకపోతే ఈ రాష్ట్రం మళ్ళీ అధోగతి పాలవుతుందని చెప్పి ఈరోజు చాలామంది మేధావులు, తటస్థులు కూడా తెలుసుకోగలిగారు. కాబట్టి 2024లో అనుభవజ్ఞుడు శ్రీ నారా చంద్రబాబు నాయుడు గారిని రాష్ట్రాన్ని ముఖ్యమంత్రి చేసుకుంటేనే తప్ప ఈ రాష్ట్రం యొక్క భవిష్యత్తు ఉండదు. వాళ్ళ యొక్క పిల్లల యొక్క భవిష్యత్తు కోసం ఆయన్ని ముఖ్యమంత్రి చేసుకోవాలనేది ప్రజలు చూస్తూనే ఉన్నారు. అందువల్ల ఒక పక్క తెలుగుదేశం పార్టీ బలోపేతం అవుతుందని చెప్పేసి ప్రజలు తెలుగుదేశం పార్టీ వైపు వెళ్తున్నారనేటటువంటి ఒక కుంటి దురాలోచన చేసుకుంది. ఈ రోజున ఈ రాష్ట్రంలో అశాంతి తీసుకురావాలనేటటువంటి, అలాగే ఐటీడీపీ ఎప్పుడైతే బలోపేతం అవుతుందో చింతకాయల విజయ్ గారిని ఆయన్ని అణిచివేయాలనేటటువంటి ప్రయత్నం చేస్తుంది. ఈ సందర్భంగా చింతకాయల విజయ్ గారి మీద జరిగేటటువంటి ఒక పోలీసు దాడిని మాత్రం తీవ్రంగా ఖండిస్తున్నారు. భవిష్యత్తులో తెలుగుదేశం పార్టీ బలోపేతం అవుతుంది. తెలుగుదేశం పార్టీ నాయకులు కానీ, కార్యకర్తలు కానీ
ఎట్టి పరిస్థితులను భయపడే ప్రసక్తే లేదు. ప్రజాస్వామ్యయుతంగా మేము పోరాడతాం. తెలుగుదేశం పార్టీని తిరిగి అధికారంలో తీసుకొస్తాం. నారా చంద్రబాబు నాయుడు గారిని ముఖ్యమంత్రిని తీసుకుని తెలుగు జాతి యొక్క వైభవాన్ని మరలా ఈ ప్రపంచానికి తెలియజేస్తామని చెప్పి సందర్భంగా తెలియజేస్తాం. రాయుడు గారితో బహ్రైన్ నుంచి. పాయింట్ అవుట్ న్యూస్, మన కోసం, మన ముందు తరాల కోసం.